Hey everyone, welcome back. ఎవరైతే నా వీడియోస్ ఫస్ట్ టైం చూస్తున్నారో ప్లీజ్ డు నాట్ ఫర్గెట్ టు సబ్స్క్రైబ్. సో ఇవాళ వీడియో ఏంటంటే ఎయిర్ ఫ్రైయర్లో ఆమ్లెట్. ఎస్, నేను చాలా వీడియోస్ చూసినాను డిఫరెంట్ టైప్స్ ఆఫ్ ఆమ్లెట్స్ ఆర్ సమ్ ఎక్స్పెరిమెంట్స్ చేయడం ఎయిర్ ఫ్రైయర్లో. సో నేను ఎందుకు ట్రై చేయొద్దని చెప్పి ఐ డేట్ ఎక్స్పెరిమెంటెడ్. బట్ టు బి వెరీ హానెస్ట్, ఇది చాలా పెద్ద ప్రాసెస్ అనిపించింది. అండ్ ఆల్సో ద టేస్ట్ వైజ్ అస్సలు బాగాలేకుండే. అండ్ 180కి సెట్ చేసి పెట్టినాను. టైమింగ్ నేను యాక్చువల్లీ ఫస్ట్ టైం 8 minutes ఇచ్చినాను, బట్ అది కూడా తక్కువ అయింది, మళ్ళీ ఎక్కువ పెట్టాల్సి వచ్చింది. అండ్ ఇఫ్ యూ అబ్జర్వ్ వన్ సైడ్ అంతా ఇట్లా పచ్చిగా ఉంది, ఆర్ మేబీ నెక్స్ట్ టైం ఒక సైడ్ అయిపోయినాక ఇంకొక సైడ్ కూడా హీట్ చేయాల్సిందే కావచ్చు.